面對全球天時無正常，農民望天落食。乜經濟天時毋穩定，農民个挑戰毋識停過。無論係果子个品質，也係產量，攏受到影響。為著愛幫助帶出果子保存个時間同次級品个利用價值，有餐廳、民宿業者、烘焙師傅這兜，同紅玉里擼起來，乜做成涼水、點心、冰淇淋這兜，為農民打開還較多新个商機。跈等吳子君、李明等个鏡頭，共下來去看。 這很漂亮呢，但這個沒辦法了。 無論係風災日，還係堵著種田旱、欠水這兜問題，農民面對氣候毋正常个挑戰係極平常。有時節農作物因正大出，價數一低；有時節因正看起來無恁靚，賣毋出去，這兜農民又會仰結煞呢？ 耕種愛看節氣，愛靠天時哦，係啊，恁仔盡辛苦啦，係。 共樣田宅个方式其實差毋多，就用兩隻手，輕輕大約仔去托過啊，然後順續檢查有一息仔有果仁掉个，還係有壞忒个。 苗栗縣大湖鄉種黑金李个農民在收成過後，就會跈等做分級篩選。動出來看起來無恁靚个果子過後，自家無就會交分其他業者做加工處理。鄉公所乜打幫辦果子加工品研習課程，教農民做加工品，希望延續黑金李个價值。 現採个東西啊，吼，係最好食。但是驚講，好食个期間又有其他个水果出來咧，又會影響到佢个銷量啦。所以𠊎兜乜有辦，下擺會辦研習活動，吼，教大家人過剩的李仔，吼，分佢來做其他產品。 到了真的很熱的時候，那個果蠅大批上來的時候，所以這時候會很多的格外品的出現，我們就會做其他的加工跟利用。 黑金李產季較短，係講堵著大出，無就係看起來無恁靚个果子較多該下，農民个收入就會減少當多。苗栗縣就有餐廳業者想過解決恁仔个問題，故所研發相關加工品，除忒愛還較多消費者會認識黑金李以外，乜做得同農民𢯭手推展多一項銷售管道。 還蠻期待的啊，因為怎麼講，多元化的行銷啊，對自己比較好啊，也對大家都好啊。 那因為李仔講，這市面上較少，啊毋過對泰安來講，摎大湖來講，係一隻當多个農特產品。所以講，這市面上當少，但是一般人家就毋會到市面上買得著个。故所這變到𫣆當多人對這黑金李當毋熟識。故所呢，𫣆正想講吼，係這李仔啊，𫣆做得做麼个其他个來做麼个加工品啊？故所就想講，摎這个東西拿來做到冰。 在地个青年農民黃文義乜係餐廳業者，佢愐起過去屋下个長輩會同黑金李拿來焗酒，無就係滷起來。毋過還細時節食黑金李該下，總係試著又酸又澀，故所佢希望經過研發創新个加工品，改變大家對黑金李个傳統印象。 𠊎阿婆該代个佢就會拿來浸酒，還放兜仔糖，然後做酒，浸酒恁仔。過還有留兜會拿來醃製。對𠊎來講个印象就係講，以前吼，就啊，佢皮恁酸，裡肚又恁甜。故所𠊎就食了想食，又食到又咬毋落去。這黑金李啊，有時人家个農民啊，摘下來个時間啊，這係較忒多个話，𫣆就來毋掣來做加工个食品啊吼，𫣆就會拿來先來冷凍。 業者同冰起來个黑金李退冰過後，切做一垤一垤个，再過放入慢濃機肚項，同佢攪到果漿準備用，乜做得做出還較多个產品變化。 黑金李啊，𫣆做麼个呢？可能𫣆做飲料啦，做冰淇淋啦，吼，啊，過來做果醬啦。做麼个無用果醬呢？因為果醬這一般市面上有一多啦，它的消化速度無果醬恁多。果醬佢做調飲料，過佢又做到變恁仔飲一下冰淇淋。故所𠊎鎖定做个這个格外品，就拿來做到果醬。 因為黑金李咬下去第一口皮較酸，打幫打做果漿个方式，做得綜合肉个甜味，做出各種加工品，用途就會較多種。故所餐廳業者想毋當做熱天盡受歡迎个冰品，除忒有果子冰，還同結晶地研發做毋使用香精同甜味劑，係較天然个意式冰淇淋。 乜會來想辦法來做到變恁呢意式冰淇淋个這款啦吼，因為這用料較多啊，因為做一隻冰淇淋，佢用个水果會用忒65趴，故所呢，佢係當多个原料个使用。對𠊎來講，越多个原料使用，𠊎就做越遽解決𠊎在地个這水果个問題。吼，啊有時呢，係搞到忒大量，𠊎乜會拿來冰。啊冰過後呢，𠊎就會拿來切做个果醬包來冰起來，吼，冷凍起來，𠊎就慢慢拿來用。故所這隻東西𠊎試著係，佢係當好做加工个一隻農產品啊，當簡單，過加味緒又較特殊。 我們先來做牛奶的基底，那我們要做的是牛奶口味的紅肉梨冰淇淋這樣子。那準備的食材裡面有液體類的話，就是鮮奶；那固體類的話，就是有鮮奶油和糖類。 黃文義係負責做果醬，店長阿妙勇係負責做冰淇淋還有開發。兩儕人試等同結晶地、果醬做出意式冰淇淋，恁創新个想法聽起來一像已簡單，毋過其實乜係有一兜愛注意个要領，正做得抓捉到冰淇淋个口感。 紅肉梨的話，就是它的味道比較深，所以它需要加熱的時間會比較久。然後它的口感，就是它的皮嘛，我們的皮也是會攪進去，並不會削皮，所以它需要被打得更細膩一點。 同結晶地做出意式冰淇淋以外，佢兜乜試等做冰淇淋雞卵糕，有紅色又有白色个，像大理石个花紋，大家都試著異新鮮。 我們想做一個冰淇淋蛋糕，因為大湖這邊並沒有所謂的冰淇淋蛋糕，所以我們就想要嘗試著做這樣子。那紅肉梨的它顏色很美，所以我們就想說放點奶類，奶類再加上紅肉梨的話，它就會變成漂亮的紫這樣子。 毋過，想愛同結晶地做出冰淇淋雞卵糕就較難了，因為冰淇淋較會溶忒，人客訂雞卵糕該下，愛運送个時間較長，距離還有溫度个控管就係愛克服个難題。 我做好了，可是我沒有辦法讓它長途的去移動這樣子，那送到顧客手上就是一個很大的問題。那解決的方法的話，就有可能是我們外部必須要再幫它淋醬，有可能是巧克力，有可能是我們所謂的鏡面蛋糕這樣子，或者是上面再多加一些海綿蛋糕之類的，就是讓它冰淇淋不要直接碰觸到空氣這樣子，降低它溫度，那個接觸到外界溫度。 自家个餐廳研發結晶地冰淇淋同甜點，黃文義乜尋來無共樣个烘焙師傅，共下研發結晶地个各種可能。 梨仔較多个，𠊎就拿分𠊎个甜點師喬喬，佢摎𠊎試看啊，看麼个東西就做得用恁呢。故所佢係較專業做較多項个甜點，𠊎這片就較專業到冰這隻部分去做。 我們會先下奶油，然後再來是糖。 同材料攪勻過後，過加入自家做个梨仔醬，這下仔就係靚靚靚个吊菜色。烘焙師傅鍾考飛同結晶地做出當得人惜个馬芬雞卵糕。 結晶梨係五月節前後出產个，故所佢無辦法放當久。𠊎就會拿來做醬，做醬做仔，然後再來加入去做點心。過仔還有其他拿來浸酒啊，做其他个變化，恁呢。梨仔酒仔，放一息仔到頂高。 結晶梨當特別个香氣還有口感，用在甜點項，輒常就會增加佢个特色个關鍵。烘焙師傅鍾考飛同滷過个結晶梨滷鹹淡，放在馬芬雞卵糕項，毋單淨鼻起來異香，口感乜會還較多个層次。 雞卵糕底肚加个係結晶梨个醬，過仔佢个頂高係放𠊎浸酒過个梨仔餡。恁呢兩種加起來个味緒，味道就會比較特別。在苗栗大个張巧慧，對歇緊裡毋會生疏，佢當了解梨仔个口感同特性，故所在做甜點項，就會當順序。 全部就會共下用，因為佢个兩種个熟成度不一樣，故所佢味緒無共樣。較青摘个又較酸，就毋使加檸檬了。係，啊，較熟个，佢有一息息个甜，故所愛兩種加起來較好。 未來也當得人惜个歇緊裡馬芬雞卵糕會係消費者新个選擇，毋過歇緊裡个創意變化，敢係有又酸又甜个可能係。用感得南部客家庄當特別个番豆豆腐，同本底鹹个醬料，改做歇緊裡果醬，食起來又鹹又甜个味緒，改變大家个想像，非常特別。 像恁呢番豆豆花，𠊎就會變到蛋糕配等食，吼，𠊎南部个客家庄會做鹹个，會做鹹个，故所𠊎就想講，𠊎這片北部个係毋係𠊎來試看啊，別種醬來試看啊，恁呢紅玉梨來做果醬來搭配，係一隻當好个一隻食法。 洗這个紅肉梨啊，吼，洗啊，吼，該蒂頭這兜全部剝淨來。路鹹灘技術一等好个客人，乜定著會用歇緊裡恁呢个食材。經營民宿个邱桂玲，自細就聽長輩講這歇緊裡个用法。 𠊎媽媽阿婆𠊎一等就係客家人，所以屋下以前務農嘛吼，就有種兜仔啊。啊佢講這紅玉梨對細妹人較補血，𠊎个以前老時代人恁呢摎𠊎講啦，啊𠊎就印象當深。所以𠊎媽媽逐擺在滷紅玉梨該下吼，𠊎就會在旁邊看一下。啊，就在腦袋裡面吼，就留下記憶。啊，後背一下自家做這以後，𠊎就再摎佢改良兜仔恁呢。煮這个糖吼，糖差毋多，恁呢梨仔係1斤个話，糖差毋多半斤，吼，那梅仔差毋多就做得差毋多放10粒左右个。 係由長輩流傳下來个製作方法，滷梨仔做得保存1年，還過利用性當多。 紅玉梨𠊎係尋當地个小農，吼，佢種來佢無施藥个啊，吼，然後佢管理都當好，佢逐年就會提供分𠊎。該𠊎拿轉來以後，𠊎就𠊎會先洗好來，滷起來以後，𠊎用煮糖水，吼，去做另外一種方法，然後去摎佢保存起來。啊𠊎有可能幾年呢就用得到這隻東西。 同對在地小農提供个歇緊梨洗淨來，處理過後，放入煮好个梅仔糖水當中，再過同一罐一罐仔放入冰箱肚項保存。一隻月過後，無論係民宿春點搭配等个滷鹹攤，還係做出又冰又涼个歇緊梨氣泡飲，都係當銷出。 𠊎就做一垤一垤一垤，吼，然後來講𠊎就該冰塊，冰塊拿出來以後，就放到杯仔項，過氣泡水倒落去，吼，過一點檸檬薄荷恁呢，乜當讚嘛。 對主食配菜到飲品，連甜點乜做得加入歇緊梨。邱桂玲同梨仔个肉焙過後，放入巧克力布洛尼當中，就食得到無共樣个新風味。 𠊎係用滷个吼，共樣，𠊎愛比較燥，𠊎就拿出來吼，用烤箱，差毋多50度吼，啊𠊎又切開來，用50度去烘烤，就像人个果乾樣个，係，略略个燥燥，就像蜜餞恁呢吼。 改變傳統係做得滷鹹攤同拿來浸酒个做法，經過邱桂玲个好手藝，表現出來大家想就想毋到个好味緒。 啊，就係恁呢恁好个東西吼，就應該愛分較多人知，講毋單單淨講哦，就恁呢滷來食吼，其實做得做當多變化，然後也乜係當健康、當營養个食物嘛吼。係，𠊎就希望說，透過𠊎个想法、𠊎个創意吼，做得分較多人來分享恁呢。雖然現今這个產期正短短仔一隻月定定，毋過用無共樣个滷鹹攤還有料理个新創意，毋單淨係現今這个時間幫助得，看起來無恁靚个果子，乜發揮了佢个價值。熱天个紅寶石，尋到了另外一個新个春天，新个發展。